최근 주중 미국 영사관 직원이 이상한 소음에 시달리다가 뇌 손상을 입은 것으로 확인됐습니다. 지난해 쿠바에서도 미국 외교관들이 집단 뇌 손상을 겪은 터라 이 미국 정부는 중국의 음파 공격설을 조심스럽게 제기하는데 중국은 단일 사례에 불과하다며 반박하고 있습니다. 이미지 기자가 보도합니다. 중국에 체류하다 이상한 소음으로 신체 이상을 겪으면 진원지를 파악하려 하지 말고 즉시 대피하라. 미국 국무부가 올린 경고장입니다. 중국 광저우 미국 영사관 직원이 이상한 소리 때문에 지난해 말부터 두통 같은 증상을 호소했고 검사 결과 MBTI, 가벼운 뇌 손상을 입은 것으로 확인됐기 때문입니다. First, with respect to the health incident that occurred, we're concerned about it. It's a serious medical incident. 지난해 쿠바 미 대사관에서도 직원과 가족 24명이 청력 손실, 뇌진탕에 시달리다 미국으로 귀환했습니다. 당시 미국 정부는 쿠바 음파 공격설을 제기하며 외교관 15명을 추방하는 강경 조치를 취했습니다. 폼페이오 장관이 이번 사건을 쿠바 사례와 연결짓자 We had an incident in Guangzhou that was very similar and entirely consistent with the medical indications that have taken place to Americans working in Cuba. 중국 정부는 단일 사례에 불과하다며 음파 공격설을 반박했습니다. 那么我想告诉朋友们的是我们很负责任地进行了调查没有发现任何组织任何个人来做这种所谓的 남중국해와 무역 등으로 갈등을 겪는 미중 양국이 이번엔 미스터리 소음이라는 또 다른 난관에 부딪혔습니다. TV조선 이미지입니다.